고무, 고무, 고무. 안녕하세요. 하이. 반갑습니다. 냉묘입니다. 한성에서 작년엔가 TFG 아트, 일명 한고무라고 불리우는 모델로 상당한 인기를 끌었었죠. 이번에는 한고무의 유선 버전인 TFG 아트 와이어리스 한고무무가 출시되었습니다. 한성, 고무, 무선. 얼른 만나볼게요. 미사여구 생략하고 바로 언박싱부터 해보죠. 네, 박스부터 꽤 묵직하고 멋있습니다. 외부는 깔끔하네요. 가격이 가격이니까 많은 정보가 적혀있지는 않습니다. 다만 좌측에 선택한 옵션만 간단하게 체크가 되어 있어요. 자, 뚜껑을 열고 고급스러운 느낌의 부직포 덮개를 걷어내면 정갈하게 정리된 구성품들이 반겨줍니다. 좌상단에는 분리형 C타입 케이블 보여요. 약 1.8m의 패브릭 재질이고 노이즈 필터도 달렸네요. 케이블 예쁩니다. 그리고 우상단에는 청소용 브러쉬, 온오프 스티커, 여비 스위치 3개, 키캡 리무버와 스위치 리무버가 보이고요. 이 아래쪽에는 설명서, 고급스러운 키보드 루프, 마지막으로 본품인 키보드까지 들어있는 모습입니다. 구성품을 보니 어느 정도 기능이 예상되시죠? 조금 뒤에 살펴보기로 하고 다건 먼저 볼게요. 와, 정말 정숙함의 극한이 이 키보드 아닐까 싶어요. 이 정숙함을 색으로 표현하면 하얀색 그 자체입니다. 스위치와 스테빌라이저가 내는 모든 잡다한 소리를 통고무가 눌러버립니다. 잡음이 올라오려고 하면 탁, 올라오려고 하면 탁.
정말로 깔끔해요. 통울림조차 없어요. 통고무가 만들어내는 대혁신이라고 감히 말할 수 있을 정도입니다. 기계식 키보드의 감성을 유지하면서도 군더더기 없는 깔끔한 타건감과 정숙함은 그야말로 예술입니다. 기회가 된다면 꼭 타건해보셨으면 좋겠어요. 자, 외관입니다. 먼저 디자인. 메인 컬러는 화이트와 블랙 두 종류로 출시되었습니다. 두 색깔 모두 깔끔하고 예쁜 외관 보여주네요. 모서리 곡면 하우징이 세련된 모습입니다. 크기는 가로 372.5, 세로 152, 높이 47mm로 높이가 꽤 있는 편입니다. 다만 자체 경사각이 있어서 특별하게 받침대 없이 사용해도 불편함은 느끼지 못했습니다. 무게는 약 1670g 정도로 굉장히 묵직한 편입니다. 유사시에 들고 사용하시면 유용합니다. 좌상단의 ESC 키 오른쪽, 위에서부터 순서대로 캡스락, 스크롤락, 윈도우락의 인디케이터가 있습니다. 구성품에서 확인했듯이 C타입 포트를 가지고 있고요. 이건 블루투스 온오프 스위치입니다. 이건 스티커를 붙여주면 해결됩니다. 바닥은 서두에서도 강조한 것처럼 전체가 통고무로 되어 있습니다. 오염에 조금 주의가 필요해 보이지만 재질과 무게 덕분에 흔들리지 않는 편안함 보여줍니다. 짱짱하죠? 그리고 보이진 않지만 보강판은 스틸 보강판입니다. 키캡은 체리 프로파일의 PBT 이중사출 키캡입니다. 이 정도면 폰트 괜찮은 편이고 시인성도 좋습니다. 특수 기능 일부 측면 각인이 되어 있으며 측각 글씨는 레이저 각인입니다. 근데 일부 키캡 마감이 조금 아쉽습니다. 이거 보이시나요? 이쪽에 사출 자국들이 조금씩 남은 키들이 몇 개 보입니다. 제가 뽑기 운이 나빴던 건지는 모르겠는데 이 정도면 나쁘다는 아니지만 역시 가격이 가격이다 보니 좀 아쉬움이 남습니다. 축은 갈축, 적축, 저소음 적축 세 종류로 출시되었고 보시는 것은 저소음 적축입니다. 정방향 체결이라 키캡 놀이도 자유롭게 가능하고요. 게다가 3핀, 5핀 모두 호환 가능해서 대부분의 스위치 장착이 가능합니다. 스테빌라이저는 체리식 스테빌라이저이고 윤활되어 있습니다. 스테빌라이저도 교체 가능합니다. 기능 보겠습니다. 앞서 언급했듯 스위치의 정방향 체결과 퀵 스왑 가능하고요. 배터리는 3000mAh의 대용량을 자랑하고 대략 300시간가량 이용이 가능하다고 합니다. 무한동시 입력 당연히 지원하고요. 연결은 유선 1개, 무선 3개까지 총 4개 지원합니다. 무선 연결 방식은 블루투스 5.0, 폴링 레이트는 유선시 1000Hz, 무선시 500Hz입니다. 무선 때도 꽤 괜찮은 반응 속도 보여주네요. 그리고 전용 동글이 있다면 좋겠지만 동글은 없어요. 별매입니다. 어쨌든 펑션 조합키로 멀티미디어 기능 및 키 전환과 잠금 연결 제어까지 가능합니다. 자세히 다루진 않았지만 LED 모드도 다양하게 존재합니다. 마찬가지로 펑션 키로 제어 가능하고요. 한 가지 아쉬운 거는 무선 모드일 때는 LED를 지원하지 않는다는 점입니다. 이 정도까지도 꽤 좋은 성능 내준다고 생각이 드는데 전용 유틸리티도 존재해서 매크로, RGB, 키조합 등의 커스텀 또한 가능합니다. 편의성도 그럭저럭 괜찮고요. 이제 마무리. 네, 지금까지 TFG 아트 와이어리스 일명 한고무무 함께 살펴봤습니다. 살짝 아쉬운 키캡 마감이나 전용 동글의 부재, 조금 부담스러운 가격은 선택을 망설이게 할지도 모릅니다. 하지만 통고무가 준 안정적인 타건감, 잡소리가 일절 들리지 않는 깔끔함, 스위치와 키캡에 대한 높은 호환성으로 자유로운 커스텀 보장까지 단점을 압도하는 장점들 때문에
한 번쯤 꼭 써보시라고 말씀드리고 싶은 키보드입니다. 물론 선택은 여러분의 몫. 지금까지 냉묘였습니다. 시청해주셔서 감사합니다. 안녕. 빠이빠이. 따봉!